രഞ്ചി കൊഞ്ചിക്കോ മുന്തിരി മുത്തൊളി ചിന്തിക്കോ മഞ്ചണി വർണ്ണ ചുന്ദരി വാവേ താങ്കിണ്ണക്ക തകതിമിയാടും തങ്കനിലാവേ പുഞ്ചിരി രഞ്ചി കൊഞ്ചിക്കോ മുന്തിരി മുത്തൊളി ചിന്തിക്കോ മഞ്ചണി വർണ്ണ ചുന്ദരി വാവേ താങ്കിണ്ണക്ക തകതിമിയാടും തങ്കനിലാവേ
మంగేష్కర్ గారికి మనమందరం ఒకసారి నిలబడి గట్టిగా నివాళులు అర్పించాలండి. దయచేసి ప్రతి ఒక్కరు నిలబడాలని, దయచేసి దేశం కొరకు ప్రాణాలు అర్పించిన ప్రతి జవానికి మన భారతరత్న లతా మంగేష్కర్ గారికి ఫాలో మీ రైట్ హ్యాండ్. జై హింద్, జై హింద్. థ్యాంక్ యూ పేరెంట్స్, ప్లీజ్ బీ సీటెడ్. థ్యాంక్ యూ.